소리에도 날개가 있다. 이충재. 억새풀 숲을 돌아서온 햇살이 나뭇가지 위에서 가닥가닥 졸고 있는 숲속 길에서 찻상을 받는다. 횡격막에 박혀 신음도 하고 하품을 토해내기도 하고 소리 하나 분간할 수 없는 아우성들, 징징거리는 가닥을 모를 일이다. 흐느껴오는 요정들, 온통 숲의 상처를 감싸 안을 때도 공생의 꼼수를 부리는 이들은 쿠폰 사재기에 혈안이 되어 있다. 깨진 마음의 창을 향해 입김으로 온기를 건네는 이의 손 마주하고 기도 중이다. 함께 꽃밭을 날던 나비같이 때론 늦여름 쌀이를 피해 허공을 날던 잠자리같이 부러진 나의 날개가 되어주는 소리들. 조금은 기온이 차가워도 무대 앞을 지키고 있는 이유다. 천덕꾸러기 취급을 받는 생에 그 거울을 향해 돌을 던진다.